निरुद्योग मूड कारण गुरुकुल एग्जाम अभी विद्यार्थुक सेंटर रीशेड्यूल विद्यार्थुक कन्वीनियंट अभी मोदी इश्यू रेडवे ग्रूप टू एग्जाम अने गुरुकुल एग्जाम ग्रूप टू एग्जाम जेएल एग्जाम एलांट गैप लेकिन कंटिन्यूस विद्यार्थी अंदर प्रिपेर अे विधा दिन पोस्टन चेयर ग्रूप सेकंड डिमांड थर्ड डिमांड एवर जीवो नंबर 46 अभी विद्यार्थी अगुण डिमांड नेरवे थर्ड डिमांड इंकेना सो ई मूड डिमांड नेरवे प्रभुत्व अदे विधा निरुद्योग तरफ एवर पोराटो वाल अक्रम केस वाल किडे तीव्र भौतिक दाड़ी चेयर भविष्य में इलांट कार्यक्रम चयदी प्रभुत् विज्ञप्ति चुनाव खचिता मा तरफ पोराड़े पट मे का विद्यार्थुक तरफ वाला पीपनी नरेश नगर वो वीलो मन उद्यम संगीप प्रकटार अदे विधि एबीपी अशोक एएफ नीचे मैं इंकोक विद्यार्थी नायक अंदी विद्यार्थी संघ नायक मन मदद प्रकटी वाली मेहमे चाल धन्यवाद इद्ते रेल तुम्हें उद्यम स्टार्टे दाटो मुं वरस उरा विद्यार्थु अदे विधा निरुद्योग युवत एंकंटे तेलंगा वस्ते निधुमका उद्योग मर एक्व मत पापनीजु तेलंगा साधन तरवा मर ये राष्ट्रम नेट नाटी ना मर नीट वरकू उद्योग नोटिफिकेशन इवने सदर्भं इकड़ा प्रभुत्म एदे मर इच्छा ग्रूप टू नोटिकेसन मर इच्छा एग्जाम मैं चाल चला आ रोज तरह नोटिफिकेशन एद मर इच इवे चाल मंदिर लक्ष्य अच्छुकोनी करी वरंगलो लेको हईदराबाद कोई वालू कोचिंग जरिए आ कोचिंग वी एग्जाम तरह मैं मरस रोजे मरी पेपर लीक दी रुद्देस्टर पापम एंत मंदिर युवत मरी वाल आशल आशाल नीर सदर्भम मल्ली इपड़ चाल रोज नीचे वीरों गुरुकुल मैं प्रिपेर आई प्रिपेर सदर्भ में मरी मल्ल उद्योग साधन एद सदर्भ में वाल इपड़ी चाबुल्क मरी इन विद्यार्थी निरुद्योग चाल मंदिर मल्ल अप्लीकेंटे वालक आर्टल चूस तरह वाल गुंडे वलगनाई एंकंटे मूड पेपर को संबंधी मूड सेंटर्लो वरंगल की वरंगल करीमनगर की इंको करीमनगर तरह मल्ल हैदराबाद ఈ రకంగా ముగ్గు అంటే మూడు పేపర్లను ఒక్కొక్క వ్యక్తి మూడు రోజులు ఎట్లా తీరుతారో వాళ్ళకు ఖచ్చితంగా గ్యాప్ ఇవ్వాల్సిందిగా డిమాండ్ చేస్తున్నాం వాళ్ళ పక్షాన వాళ్ళు ఏదైతే డిమాండ్ చేస్తారో ఆ డిమాండ్ కు మేము కూడా మద్దతు తెలుపుతాం కాంగ్రెస్ పార్టీ నుంచి ఒకటి చెప్తున్నాం మీకు ఏదైతే ఆ డేట్లలో ఇచ్చారో డేట్ కు ఒక గ్యాప్ ఇచ్చి ఆ ఒక గ్యాప్ కు సంబంధించి ఇయ్యాలి అదే రకంగా ఒక ఒక విద్యార్థికి ఒక సెంటర్ ఒకటే ఏరియాల లేకపోతే మీరు స్కూల్లో కాలేజ్ ఒక ఏరియా సంబంధించిన స్కూల్ గానిండి కాలేజ్ గాని చేంజ్ చేయండి తప్ప ఈ విధంగా ऊर्जा चेंजे चाल मंदिर मरी पेद विद्यार्थी वाले बस टिकट अंक रूम चाल मंदिर वाल चुक समय लेदे परीक्षा मरी कारण प्रभु सबब का दी संबंधी डेट रोज को गैप इच्छिपे एग्जाम विद्यार्थी की खचित करीमनगर लेकते वरंगल लेकिन हैदराबाद विधा इतने वाले न्याय जो तप लेकिन वाला उसुदाक्त जो अदे विधा ग्रूप टू एग्जाम मरी मरको रोज गैप इच्छी तरह एंकंटे गुरुकुला प्रिपेर वालू ग्रूप टू प्रिपेर तरह जेएल जेएल अन्नी एग्जाम प्रिपेर अ पड़क पड़क मैं पड़ ये नोटिफिकेशन को मैं चाल मंदिर ये उद्योग की दादा वंदर मंदा पोट पड़ा इंत निरुद्योग कारण प्रभुत्में अच्छी नाट ना उद्योग उद्योग प्रकटे इंत विधा उड़पो चाल मंदिर उद्योग आयुक बति वाला वाल गोस तलगेटर इंकोक राबे रोज ना एलक्षे सारी वाली नोटिफिकेशन इव विद्यार्थुन बैठक एदो ये मैं मल्ल एदो गेल चूंत मेमेपड़े चुनाव एपू ग्रूप टू एग्जाम रासेवा प्रिपरेशन अतवा मैं गुरुकुला प्रति ए पोट पक्ष रासे वाली
ఒక్కటే వాళ్ళ తరపు మేము కాంగ్రెస్ పార్టీ తరపు నుంచి డిమాండ్ చేస్తున్నాం మీరు ఖచ్చితంగా ఈ తేదీలను మరి సవరించాల్సిందిగా కోరుతున్నాం లేని పక్షంలో వాళ్ళ వాళ్ళ వెనకల మేము ఉంటాం వాళ్ళు కూడా మరి ఉద్యమాలు కూడా సిద్ధంగా ఉన్నారు కాబట్టి ఇప్పటికైనా ఈ రాష్ట్ర ప్రభుత్వం కళ్ళు తెరిచి ఈ యొక్క డేట్లు చేంజ్ చేయాలి అదే విధంగా సెంటర్ లో కూడా ఒకటే ఒకటే ఏరియాలో చేయాలని చెప్పేసి మేము డిమాండ్ చేయడం జరుగుతుంది తెలంగాణ ప్రభుత్వం జారీ చేసినటువంటి ఈ యొక్క నియామక ఏవైతే ఉన్నాయో నియామకాలలో నియామకాలు చేపడుతున్నారనేటువంటి ఆనందం ప్రతి ఒక్కరి ముఖంలో జస్ట్ మొన్న రీసెంట్గా ఎప్పుడైతే ఆల్ టికెట్ డిస్ప్లే అయ్యేంత వరకు ఉండేది ఆల్ టికెట్ డిస్ప్లే అయ్యేసరికి టీజీటీ ఎగ్జామ్ ఉంది గ్రూపులా అదేంటి ఎస్జీటీకి ఏమో ఒక పేపర్ పెడతారు అదే మన స్టేట్ గవర్నమెంట్ రిక్రూట్మెంట్ ఎస్జీటీకి ఒక పేపర్ పెడితే ఎస్జీటీ టీజీటీ ఆర్ స్కూల్ అసిస్టెంట్ గోతార్ సేమ్ బయటికేమో మూడు పేపర్లు పెట్టారు మూడు పేపర్లు పెట్టి దీంతో సాధించేది ఏమీ లేదు అదే ఒక కంటెంట్ పోయి చెప్పాల్సింది సబ్జెక్టు దీనికి కూడా మూడు పేపర్లని ఒక స్ట్రక్చర్ నుంచి సిలబస్ను డిజైన్ చేసి దాన్ని మొత్తం అభ్యర్థులను గందరగోళానికి మొత్తానికి గందరగోళం క్రియేట్ చేసి ఇది చదవద్దు అది చదవద్దు ఒక సబ్జెక్టు ఒక టీచర్ ఉద్యోగం కోసము మూడు పేపర్లు జిహెచ్ చదవాలి పెడగా చదవాలి కంటెంట్ చదవాలి ఓకే చదువుతుండ్రు చదువుతూ ఉంటే ఆ ప్రిపరేషన్ సీరియస్ ఉన్న సమయంలో ఆర్టికల్ డిస్ప్లే అని ఇప్పుడు ఆర్టికల్ డిస్ప్లే కాగానే కరీంనగర్ ఈజ్ వెరీ నియర్ టు మంచిర్యాల ఇక్కడ ఇస్తే సెంటర్స్ ఎవరైనా కానీ హ్యాపీగా వెళ్ళి ఎగ్జామ్ రాసుకొని వస్తారు కానీ మంచిర్ ఈ యొక్క మంచిర్యాల వాళ్ళ కరీంనగర్ సెంటర్ను వదిలిపెట్టి హైదరాబాదు హైదరాబాద్లో హయాత్నగర్లో ఒకడిస్తే మేడ్చల్ ఒకటి ఆ నుంచి కర్మన్ ఘాటు అక్కడ నుండి మళ్ళీ నాచారం నాచారం నుంచి మౌలాలి ఇలా ఇలా డిఫరెంట్ డిఫరెంట్ సెంటర్లు ఇస్తే హైదరాబాద్ తెలివని అభ్యర్థులు చాలామంది ఉన్నారు వాళ్ళు ఎక్కడి నుండి ఎగ్జామ్ సెంటర్లకు రీచ్ అవుతారు ఇన్ టైంలో 8:30కి ఎక్కడి నుండి పోతారు దీన్ని దృష్టిలో పెట్టుకొని గురుకుల బోర్డు చైర్మన్ అయినటువంటి మల్లయ్య భట్ గారిని మరియు రాష్ట్ర ప్రభుత్వాన్ని నిరుద్యోగులను డిమాండ్ చేసేది ఏంటంటే ఈ యొక్క ఎగ్జామ్ సెంటర్స్ను నియర్ కన్వీనియంట్ ప్లేస్లో అరేంజ్ చేసి అందరికీ అనుగుణంగా ఇచ్చే విధంగా మీ ప్రభుత్వానికి మేము ఏంటంటే కృతజ్ఞతలు ఉండే విధంగా చేయాలి కానీ అభ్యర్థులందరినీ గందరగోళంలో పెట్టి మీరు ప్రిపేర్ కానీ మీ సవ మీరు సావు అని పడేయడం కాకుండా ఇది అయిన వెంటనే గ్రూప్ 2 ఎగ్జామ్ గ్రూప్ 2 కాగానే జనరల్ జేఎల్ ఎగ్జామ్ ఒక క్యాండిడేటు టీజీటీ రాస్తుండు పీజీటీ రాస్తుండు జేఎల్ రాస్తుండు డిఎల్ రాస్తుండు అదేవిధంగా టీఎస్పిఎస్సీ కండక్ట్ చేస్తే జేఎల్ రాస్తుండు అన్నింటికీ ఎలాంటి గ్యాప్ లేకుండా మరీ దగ్గర దగ్గర ఎగ్జామ్స్ పెట్టడం చేత అందరూ అభ్యర్థులలో అందరూ నిరుద్యోగులలో ఒక ఏంటంటే కన్ఫ్యూజ్ క్రియేట్ అయింది ఆ కన్ఫ్యూజ్ను ఎరాడికేట్ చేయాలని మా యొక్క రిక్వెస్ట్ ఓకే